기침과 가래는 왜 생길까요? 첫째는 흡연입니다. 흡연을 하게 되면 화학물질이 기도 점막을 자극하여 만성적인 가래와 기침을 유발할 수 있습니다. 간혹 담배를 끊으면 가래가 더 심해져 못 끊겠다는 분들이 계시는데, 이는 흡연으로 손상되었던 폐 선모 기능이 회복되면서 폐 안에 누적되었던 가래가 몸 밖으로 나오는 것이라서 금연을 통해 폐 선모 기능을 정상으로 돌려놓는 것이 좋습니다. 네 번째, 폐렴입니다. 폐렴은 세균이나 바이러스에 의해 폐 조직에 염증이 발생하는 감염성 질환입니다. 감기와 비슷한 증상을 보이지만 엄연히 아주 다른 질환입니다. 간혹 감기가 심해지면 폐렴이 되는 거 아니냐 생각하시는 분들이 계시는데, 원칙적으로 감기가 폐렴으로 진행되지는 않습니다. 그리고 감기 증상은 일반적으로 일주일 이내에 호전이 되지만, 폐렴이 있는 분들은 오래간 낫지 않고 가슴 통증이나 호흡곤란까지 나타날 수 있습니다. 만약에 기침 가래가 일주 이상 호전되지 않는다면 검진을 꼭 받아보시기 바랍니다.